ဆိုဆက်လက်ပြီးတော့ဆရာတော်အနေနဲ့မျက်စိအလင်းအလှူတွေကိုလည်းလုပ်နေတယ်လို့တပည့်တော်တို့သိရပါတယ်ခင်ဗျာဆရာတော်ရဲ့စာအုပ်ကိုလည်းမြင်တွေ့ရပါတယ်အဲ့ဒါနဲ့ပတ်သက်ပြီးတော့လည်းရှင်းပြပါလားခင်ဗျာအေးဆရာတော်ကမြန်မာဆရာကြီးစီရောက်တယ်ဆိုတော့မြန်မာဆရာကြီးကမြန်မာမှာဆေးရုံနဲ့ဆောက်လှူတယ်စာလင်ရောင်းနဲ့ဆောက်လှူတယ်ပရိသတ်လုပ်ငန်းနဲ့အများကြီးအောင်မြင်လုပ်နိုင်တာပေါ့နော်အဲ့ဒီရောက်တဲ့အချိန်ကစပြီးဆရာတော်စိတ်ဝင်စားတယ်အော်ငရောမွေးရမြင်ချွတ်တဲ့မလေးဆရာတို့ရောလုံချင်လိုက်တာဒါလေးတီဗီကဆောင်းဝဲအောင်မှာပဲလုံနိုင်မယ်ဆိုတော့အသည့်အဲ့ဒီကရှိခဲ့တယ်အဲ့ဒါနဲ့ပဲဆရာတို့တီဗီကဆောင်းဝဲအောင်ပြီးတဲ့အခါမှာအမမွေးရမြင်မှာဆိုလို့ရှိရင်ဒါဆလန်ကျောင်းနေလဲဆောက်လူပေးတယ်ဆလန်ကျောင်းနေအလေတန်းကျောင်းနေရအောင်လဲပဲဆိုအားစီအကူကြီးတောင်းပြီးတော့ဆောင်းဝဲပေးတယ်နောက်ဆေးရုံနေလဲဆောက်ပေးတယ်ပေါ့ဆရာတို့ကျွမ်းကမကြီးကျွမ်းကျွမ်းသေးတယ်အရာရေမှန်3မှန်ကျော်လောက်ပေါ်မှာဘက်ကစကူးကျွန်းဆိုတာရှိတယ်။ယူအောင်ခုနှစ်ယူအောင်ရှိတယ်။အရာမှာတက်နေဆေးုံရအောင်လေ။ဟိုအရာရှိတယ်မျိုးပေးပြီးတော့အရာရအောင်ဆောင်ရွက်တယ်။နကိုရိုင်းလည်းပဲတကရမိုင်ရင်းနဲ့ဆေးုံဆောက်ဆောက်လှူတယ်ပေါ့နော်။အဲ့တော့လုပ်ပေးပြီးတော့ဒီမျက်စိလင်းလှူတာတော့2010လောက်မှ2017လောက်မှပဲလုပ်ဖြစ်တယ်ပေါ့နော်။ဟုတ်ကဲ့တော့ဒါပထမဦးစွာဒီမျိုးသားကြီးပေါ်တို့တဲ့ကုမ္ပဏီကိုယ်စွထွန်းရှင်နဲ့စရုံကခင်းနေပေါ့သူလေဇတိရောမှာဆေးုံစရုံကသူအလုံးပန့်ပေါ်ပေးပြီးလှူဟန်းပေးတာပေါ့ညာသူကမဲ့စတာပါပဲဆေးုံဖွင့်ပေးမှာဆရာရင်းမြင်းမြောင်းနေမျက်စိဝရဏရှင်များကိုတွေ့တော့ခါမဲ့ဆေးကုပေးမယ်ဆရာစီစဉ်ပေးပါသူလှူတိုင်းမယ်ပေါ့နော်အဲ့ဒါနဲ့အစရပြီးတော့ဆရာဆရာဝန်ကြီးကိုစဉ်းစားလိုက်တဲ့အခါမှာမျက်စိဆရာဝန်ကြီးတော့အေးထွန်းဆိုတာရခိုင်ဆရာဝန်ကြီးပဲသူနဲ့ခင်းတယ်သူ့ဒရိယအဲ့လိုလားသိကောင်းတာပေါ့ဗျာဆိုပြီးတော့ဆရာဝန်ကြီးဒေါက်တာအေဖွန်စီကိုဖုန်းဆက်တယ်ဆရာကြီးတော်တော်ပဲအလူရှင်တယောက်ကရံပြဲမှာရေးစီလူကျင်နေအဲ့ဒါဆရာဝန်ကြီးပါမှဖြစ်မယ်အဲ့ဒါဆောင်ရပေးပါဆိုတော့ဟာကောင်းတာပေါ့ဗျာဒီတော့ခါမေဆောင်ရပေးမယ်ဆရာဝန်ကြီးသူဆောင်မယ်ဆိုပြီးတော့ချက်ချင်းပဲဆရာဝန်မျက်စိဆရာဝန်ကြီးနေကလည်းသူ့တပည့်တွေညားတယ်လို့ပြောပါတယ်သူရဲ့အပေါင်းအသင်းနေဆိုတော့သူခေါ်ရင်လွယ်နေရအဲ့ဒါနဲ့ပဲလား2017ရဲ့ဇန်နဝါရီလ4ရက်ခီးစဉ်ရန်ယုံကနေပြီးတော့ပန်တွဲကိုလင်းစီးတယ်ပန်တွဲကနေပြီးတော့တောင်ကုတ်ကို50မိုင်50မိုင်လောက်ကာစီရတယ်အဲ့ဒါတောင်ကုတ်ကနေပြီးတော့ရမ်းပြေကိုရေနံခီးစပိတ်ဘုံငါပြီးတော့နှစ်နိုင်ကျော်လောက်ဖြတ်ရတယ်အမှန်အမြန်တဲ့စပိတ်ဘုံတမန်မော်တော်ဆိုရင်10နိုင်လောက်သွားတဲ့နေရာပေါ့အဲ့လိုအဆင်ဆင်တော်ရခံပါငွေလေးပေါကုန်တယ်အချင်းလေးပေါကုန်တယ်လူလေးပေါမှန်းတယ်ဗောနမျက်စိဆရာဝန်900ပါတယ်တော့အဲ့ဒါနဲ့ပဲဆိုတော့မတော်ခင်ရပဲကြိုတယ်ပြီးတော့ဆေးရုံတွေမှာရံပြေမျောနေမျိုးဆေးရုံမှာနေဆေးရုံတွေဆိုနေချွတ်ရတာဗောတော်တော်ကကြိုတယ်ပြီးတော့မျက်စိဆရာဝန်တော်တော်အေးထွန်းကအဲ့ဒီမျောနေတောင်းငန်းဆရာဝန်စီဖုံးဆက်တယ်ဘာလို့ထားဘာလို့ထားလောက်တာလေးတော်ပြန်နေတိုင်စင်ခန်းကြီးကစားပြီးတော့ဗောနအရာဘောရမ်းစင်ကနေဆိုရှိူဆရာဒီကဆောင်ရပေးတယ်ဆရာတပည့်တွေလွှဲပြတော်လေးဆောင်ရတယ်ကောင်းလုံးလူသုံးလေးရောက်တော့ဒီပြင်းနဲ့ခွင်းနိုင်အောင်ခွဲစက်ခန်းတွေအလုံးပြင်ဆင်တယ်ဒီကအေယခွန်းကြီးကစကလုံးပို့ပေးတယ်ရောက်တော့အဲ့ဒါနဲ့ပဲအရာနေမှာလည်းပဲအကုန်လုံးရရမြက်တပြုတ်နေလုံးကိုချိုးတယ်ပြီးတော့စီစဉ်ထားတယ်ပဲဒီနေ့မှာဘေယောကရောင်းဘလော့ကလာသုံးရက်လေးရက်အတွင်းမှာအကုန်လုံးခွဲပေးမယ်အဲ့ဒါနဲ့ပဲလူနာ210လောက်ရစီခွဲပြနေကြတယ်ပေါ့ခမဲ့အဲနော်ဒီအတွက်မှာဆိုတော့မျက်စိဆရာဝန်ကြီးကလည်းခမဲ့ပဲဆိုတော့သူနာပြုတ်နေပါတယ်ကျွန့်ကျင်သူနာပြုတ်နေသူတို့ကတော့မုံဖော်လေသူတို့ချွတ်တယ်မုံဖော်လေပေးပါဆိုတော့ရောက်9000လောက်စီသူနာဘူးဆရာမရင်းကိုပေးတယ်မျက်စိဆရာဝန်ကြီးကသူတို့မယူဘူးသူတို့ကအဆင်ပြေတယ်ပေါ့နော်အဲ့ဒါနဲ့မဲ့ဆက်ရသွားပြီးတော့နောက်ဒုတိယခီးစဉ်မအောင်မအောင်ကျွန့်ပေါ့မအောင်ကျွန့်ဆိုပေမဲ့မအောင်ကျွန့်မှာရောက်ပေါင်း110လောက်ရှိတယ်120လောက်လောက်ရှိတယ်ပြောပါတယ်အဲ့ကျွန်းကြီးကိုတော့ပြီးတော့လဲစီစဉ်တယ်အလူရှင်နေငွေကြေးကုန်ကြမှုကလည်းတော်များပါတယ်ခုနကတော့လင်းနေလာတဲ့ခီးမှလည်းပဲလူတွေအလူရှင်နေမှာသူနာပြိုးတွေမှာလူဝန်40ကျော်လောက်လူဝန်40ကျော်လောက်ပါတယ်ခါလူဝန်40ချောက်လောက်အဲ့တော့လင်းဒီစင်းနေပါပဲအဲ့ဒါနောက်ဒီခန်းနေတိုင်မှာလည်းဒီခိုးရဲစေဒီပြီးတော့လဲဆောင်းဝင်း900လောက်ပါလာတာပေါ့မောင်ကြတော့လဲလူပေါင်း180ချောက်လောက်ခွဲရတယ်ပေါ့နော်အဲ့ဒါနဲ့ပဲဆက်သွယ်ရရပြီးတော့နောက်ပိုင်းကျတဖြည်းဖြည်းအောင်မြင်လာတယ်။အကြောက်ဖြူကိုလည်းပဲဒါတော့ကြောက်ဖြူကလည်းဒါလည်းရောက်တဲ့အခါကျတော့အဆင်ပြေတယ်။ပြည်ဆောင်ဝင်လည်းများတယ်။လူပေါင်း450တယောက်ခွဲရတယ်။ညာကြီးပဲ။
จ้าผู้จ้าได้ขามาเนี่ยลงเงาเลยจวนจันลาโรเลยเนี่ยลาเร่ลูนาเร่ลูนาจังนี่มากงลงลูกชายเนี่ยช่วยเบียร์เลยวะเนาะเพราะส่วนเนี่ยบอกว่าไอ้เสียงยาเร่เขาจะเบียร์เร่มีอะไรบ้างหลังเสียมีชีวิตมีสิ่งกู้ระวุ่นเนี่ยจ้าลาเก้หลังเสียแบบเบียร์ไหมซาลิช่วยไหมเนี่ยเล็บเบียร์ไหมดิฉันมาบอกคุณเสียบุอะไรดังขันบีโร่มอดอตมาเร่กันตมาเร่ก็เป็นเบียร์บีโร่ขอขันโร่อะไรที่เกี่ยวกับดูไว้ยี่บ้าเว้ยแต่เราท้องเส้นเดียวมาต้องยังมีตัวเราบ่เลยฮัลโหลเราท้องเส้นเนี่ยยาวเลยแม่เมียตัวเลยแม่เมียเสด็จเรียนสี่อะไรโอเบสปีบงาตัวอะไรแต่มาเรื่องนั้นเลี้ยงนี่สิเนี่ยชอบคุยอะไรแต่เราเนาะมันก็คิดเองก็ไม่เอาเทียวเลยว่ามันก็รู้จริงสิเด็กขยันอะไรมาลัวนู่นน่ะเนี่ยนี่เนี่ยคุยอะไรไม่ชอบมาคงอารมณ์บกอดันเป็นเรื่องมาตัวตัวเราเลยเลยยังวันนั้นต้องนายอยู่เพียงสรุปสิ่งนี้มันเนี่ยสู้ด้วยท่าตัวเลยคุยเลยตอนนี้เนี่ยเนี่ยเป็นยังไงเลยลูน่าเดียชอบเสียคุยอะไรอะไรนี่จริงน้องเว้ยอะไรตัวกมุ่งเว้ยมีด้านสุขดูดน้ำวายุบิโรกมุ่งเว้ยกมันนี่เนี่ยตัวเว้ยสมัยจะลูเดตอนนั้นสุดท้ายนั่นตัวเข็นเอาอะไรเนี่ยเว้ยเราเลยจะบล็อกที่อย่างพี่ตัวเลยส่วนนั้นเราคนมาคว้าชาวคว้าชิโก้ดิเซ่ชิโก้ดิเซ่จ้าเราเลยไม่ใช่คิดเองมาว่าอย่างพี่เนี่ยมีอู่บ่นะอะไรมาเรื่องลุงน่ะเนี่ยต้องเสียเชียวคุยเลยไม่กูคิดเองว่าเจ้าดอเจ้าดอมีอะไรลุงน่ะต้องอย่างเนี่ยเช่าเสียคนเดียวคุยเลยไม่ได้เสียกับปุ่นจวนบ่ลุงน่ะว่าต้องมาคุยเสียเชียวฮัลโหลตัวก็คุยหน่อยบ่นะเออคงจะมองเห็นอะไรนับวันเสียวยิ่งดีกว่าชิมยองหน่อยเนี่ยลูกเชนเนี่ยเสนาอย่างเลยเสนาอย่างอันพ่อเนี่ยไปเลสันนี่หัวบีแต่ส่งไปเลยสัตย์ยาพี่น้องตัวเอามีน่าเลยก็กูเลยเราเดียบยังยังสรุปว่าที่นี่มาคือสิ่งเล็กๆเราเนี่ยส่งตัวบทแดนซี่เนี่ยเลยลูกเชียงอะไรสีเลยขณะก็ตัวเองยังมองว่าสรุปสิ่งจะได้มาเลี้ยงจ่อไม่ยันนี่เราเราเที่ยงไอ้กงจ่าเลยสรุปสรุปเขากูเรียนไล่ด่าสรุปกูเรียนไล่ด่าตัวเองมาไม่เชื่อมสรุปกูเรียนมาไล่มาตัวอะไรเส้นเบียร์เลยวะเนาะแต่เบียร์เองแต่เบียร์อุจจาริเนี่ยบาร์เลยนะบางคนเนี่ยไม่สวยอุจจาริเนี่ยมาบีมาเยียบาจาร์เลยช่วงวันนั้นบาร์เลยบอกว่าไล่จาร์เลยสุดเย็นอุจจาร์เลยสุดไปเส้นว่าหลังเข็มมีรถตัวอะไรตัวบ่บ่กูอเมริกันว่าไปเส้นส่วนนะตัวละเลี้ยงต้องเฮงอาต้องสัตย์ยาเนี่ยเราคุ้มมาบ่ว่าลูกเชนิงอะไรเส้นเบียร์เราเราได้ยินอุจจาร์ดูว่าไอ้เบียร์ลูกจาร์ลูกจาร์เราน้องเลี้ยงตัวอเมริกาตัวอเมริกาที่เราไปเส้นเชียร์เมย์ตัวไอ้หลงเนาะตัวกูรันไลท์บีโร่กูรันกูรันตัวอะไรครับมาตัวบอบีโร่เจนูเร่พอสูตัวนี้นี่มาไอ้เส้นยาเราเส้นยาเนี่ยส่วนมีสิ่งที่เราอย่างที่เรากูไม่ส่วนนี่ส่วนตรงนี้เลยเดี๋ยวมีชีวิตในประวัติยามเลยกูอย่างมาคุยเส้นนี้ละที่เราตรงนี้เรากูเนี่ยส่วนเราเพราะว่าจะขันไปกันแล้วบอกว่าหลังเสร็จบอกกูเรากูเนาะหลังเสร็จสาเจสาเจเนี่ยเจตอนนี้ส่วนช่วยได้ตัวตาในประวัติชีวิตเลยอะไรอย่างนี้กรุณาพี่บีโร่สรุปว่าโอ้มาเกี่ยมาพี่เมย์สรุปว่าไอ้เราอันนี้เดียร์เองวันบีโร่ลูกเดียวเข้ามาตัวก็เอาเงินอะไรบ้างยี่สิบเช้าวันนี้ตัวเราเอฟฟังเราตัวยี่สิบเช้าวันนี้คงสิ่งนี้สรุปว่าลูกเชนแชร์เลยแล้วเนี่ยกูจะไปเพื่อสรุปยอดเดียวเข้ามาเลยจะไปสู้อาชีพกูยืนดังโลไปเรียนยอดเด็กก็ที่ว่าไปเรียนสิ่งสารนั่นเองที่มาสาวรู้สาวเป็นไปเลยยี่สิบเนี่ยบัดเดียวเนาะเราไปเช่าเสียนั่นต้องเสียเช่าเป็นนะท่านยี่สิบคุยเสียบสู้บีโร่เลยตัวละเมื่อกันตัวละตอนนี้นับตั้งต้นทางอยู่แล้วชาวเบลเบลคุ้มเลยทุกคนสาวเนี่ยมาเลยเอ็มบีโลชิเนี่ยเว้ยคาลิโอซ่าเนี่ยสิ่งคุ้มเองไหมวะเนาะทัวร์เบียนเนก้าลาเรบกอร์เองวันจิมบีโซนเนี่ยบกอร์เนี่ยข้ามไปคุ้มเองไหมวะทันชาวเบลกูคีทัวร์เบลคุ้มเองเนี่ยสุดละแต่ยี่สิเนี่ยสิ่งเนี่ยเว้ยนับวันพี่จะมาเลยพี่เนี่ยโน้มาวะเนาะบางวันจีก็เป็นเลี้ยงง่ายสุดละก็ลูกพ่อสุดละก็นับวันแค่จะเนี่ยแค่ละนั่นเลยพี่เจเนี่ยพี่เมย์บอกแต่ยี่ดอลลี่พี่เจพี่เมย์ยี่สิบเลยยี่สิบพี่บอกเข้าบาลีเมย์อะไรจะทันชาบีโรดีมาลูกทำเป็นส่วนนอร่าเชื่อมีเยอะลูกนั่นเนี่ยบ่เนาะหลังจากคนหลังจากกูหลังจากเนี่ยกูลายาดีมากูเบียเมย์ส่วนนี้ละพี่นั่นละเว้ยเลยอะไรบ่เนาะย้ายต้องเสียนี่จำมาเลยถ้าส่วนเสียร้อยคุณเล่าสาวนี่เรื่องงานนี่เชื่อเรื่องแม่เรื่องงานนี่เนี่ยปัตตาบีโร่แต่ถ้าเป้าเดลูชินี่เนี่ยเนี่ยเสียตัวไปลูดันเจเนส่วนเสียร้อยเสียตัวยามเอเลขสารเนี่ยฟงนั้นบัดดมยาตีกันชีบาลาพยาเออที่ยาวเลยสาวนี่เรื่องเนี่ยไม่ว่าสาวอีดองดูบูธาเรยังงงมิโอตัวงงมิโอเนี่ย
นังยายวันยียงนามาบอกกูส่วนตัวเสร็จแล้วนี่เลยที่พี่จังรู้สูตรชีวะเลยอะไรมาเรื่องลายอบิโรลูเรนโอยาเลยสรุปพูนันเบกอารุตุนยาโกงาตุนยาเนตุนยาชาตุนตุนยา0 9 5 0 2 0 6 3 0ก็เสร็จด้วยนั่นเองนะนอบิโรไปเลี้ยมยอดเดเมลารุมยอดเนมาเลเวแต่ยังไงสรุปยังสูตรชีเลยมาสรุปยานาสกัดจังเกย์ยังไงจังไม่เด่นหรอกดาลูเรนตีบาร์เออะไรมาเลเวที่แบบเลี้ยงชินสันเรมาเลเวลายลูเรนโอยาตโรมันเลี้ยมยอดมาสรุปชินเลเวมันเลี้ยดังเชนเอาไปจังเลยนะมาที่ท้องทะเลที่พี่กับที่นี่สัตว์เลี้ยงมาเลเวลายอบิโรลูเรนโอยาบาร์เนาะคือเราดูไปเราอังเซมีเรียเอ็มีคนเดียวเสียชีวิตเพียงจะไปตัวเลยที่พิจารณาธรรมบาลนาการิกาเสียรอบันดาอินทปาลาโอดูไปเราอังเซมีเรียมาทุเวเจสุตินชิจังชาวท้าลูบาร์เพียเอสรวาเจสุเดมบาร์เอสรคุณาเนเจนดีเดอร์ที่น่าบอกเลยลูดันลูเรบกอมยาสุราคุณาอาลามิจิริกาโกย์เเมื่อกันดูแลเลี้ยงงานของเราสวาโลเลเวดาริงโอลูนายบอสระดูดีอะไรนั่นบุกเข้าไปเลยโอ้มาเอลูดูโรลูนายมุพยาเนเนบอกว่าลูนายส่วนมีสิทธิ์ตรงโอประมาณว่าต้องลองน้องเราบ่เนาะเอเมื่อกันดูแลส่วนต้องเจริญเจริญจัดยาเพียงเอลูเลเวลูนายมีส่วนเลเวลูนายโนยาเรบ่เนาะไอ้มาประเทศเป็นเนเนเลสไอ้มีส่วนจะติงกับซาบิโรไซโลยาเรบ่เนาะอะไรเลเวห้องมาซีเซนฟลูเนบาร์เลยสรุปมาก็นับบีรีเจ้าแม่ทำกับปัญญาเอลงงานเลเวส่งให้พอด้วยดามยาบังสุบิโรเลยอะไรเลเวซีซันชีเลยทุกอย่างยังคันเดียดได้สุดแล้วแม่สรุปมวยมีเรื่องช่วยเลยบ่เนาะแล้วมาปัญญาเอพอนี้เช่นเรื่องพ่อบิโรปัญญาไม่ได้ไหนเนี่ยเรื่องปัญญาไม่ได้ไหนเอาบางบุเบโปเลเวสรุปได้ไหมสุนันจาวาเลยทำจากเหตุมาเลเวพิลาลิเมลอยู่ในนั้นบ่เนาะดีอย่างทุกอย่างคนเราเจ้าแม่ปัญญาเอวสรุปดีกับทับิส่งให้แม่สุราสรุปย่อจารวาเลยมีเดียมีอะไรเวลาก็ว่าที่อย่างก็ต้องสรุปว่าผมพยัญชนะเรื่องทุเรศจิตสุดเดมาร์คุณตุเรียวาร์เนาะใช่ไหมเนี่ยเราส่งเนี่ยที่ออนไลน์งานในวิดีโอมาที่คือด้วยส่งมีมีเงินสี่เซนโอจิตชูเม่ไปยึดติดด้วยเราส่งมาสักการเนี่ยเสียรอพามีอะไรเจ้ามาดีเลยพี่โอ้เราส่งมาสักการสุราการุแล้วก็มาดูด้านดูด้านฮะก็สี่เซนก็ยดีนี่จะเราเนาะยดีเนี่ยมาอะไรคนเนี่ยแทนดูเยรูปกติชีดรู้กูเร่ตอนเด็กปกติชีเร่กูเร่กูเอาเนี่ยปกติชีเร่คนเนี่ยแทนดูเยรูชีเร่ปกติโอโรราก้าอย่างแทนดูเยรูเสสันบิโรอะไรเสสันโลยาเร่ยันเนี่ยปกติยาเร่ยันเนี่ยเลยโยเดบิโรยาเร่เอากูเร่เนี่ยเนี่ยสุรเนี่ยมาปีนี้เนี่ยสาวเนี่ยสาวเนี่ยเสมเยเนี่ยอะไรจะมาเรียนเนี่ยจะเร่สัตย์เนี่ยไอ้บุคคลเองโอ้ระครุณาดีอะไรดิท่าเดนเองวะนะครุณาดีอะท่าเรศุรเนี่ยมาครุณาดีอะเส้นเนี่ยท่ายงเราเนี่ยทำมันลงล็อกบ่าวถ้าเราเล็ดวิเล็บกองเล็บพบวิบวุลเลยพวกคุณอาปัญญาเนี่ยจริงเนี่ยมีมาปัญญาเนี่ยบัดเดี๋ยวลูเรนเบียเมย์กูว่างูยิ้มบีส่งดีเดียงกูว่าปัญญาได้เดี๋ยวสวยปัญญาเรียนเชียงวิบวุลสัตย์เนี่ยเบลสัตย์เดียร์เนี่ยเออเลยปั้นบุ๋มเองส่วนกูเอ๋ครุณาสิ่งกูกองเล็บพบยาอยากได้พอจะมาเนี่ยบัดเดี๋ยวมีส่งอะไรอย่างนี้มาก็ว่างูเย็บมีส่งอะไรส่วนงูเย็บลูเรนโลพิเศษงูเย็บไม่มีส่งมูส่วนก็ว่าจะมาเย็บปีนยาวแต่จวนเนี่ยน่าเลยส่วนที่ปีนยาเนี่ยเลยจิตสุบิโรยาวาเลยไอ้เลยจิตสุบิโรเบจาวาโรเลยสรุปทุกมาจากเชมาเลยจิตสุทุเบเดนชิบาเลยพี่ตาดุตาดุตาดุ